장작, 마른 장작 상관없습니다. 하루에 수십 톤 쪼갤 수 있는 이 기계 어떻게 만들었냐고요? 지금 공개합니다. 감속 전동기부터 몇 년간 아껴둔 철막대까지. 재료는 평범한데 결과물은 비범합니다. 축바지를 고정하고 분리를 단단히 조이면 벌써 반쯤 완성. 칼날, 그냥 칼날이 아닙니다. 철막대에 용접한 강철 칼날, 진짜 강력하죠. 하지만 안전은 필수. 칼날보다 큰 철판을 붙여서 내 손은 소중하니까요. 결과가요, 이 기계가 돌면 장작이 툭툭 쪼개집니다. 한번 사용하면 도저히 손으로는 못 돌아갑니다. 여러분 생각은 어떤가요? 댓글로 알려주시고 좋아요는 필수. 더 놀라운 발명으로 돌아오겠습니다.